นิ้วก้อย ถ้ามันเตะสามนิ้วนี่เดือดร้อนกั๋นตึงบ้านตึงเมืองแน่ ขนาดผ้าห่มนะมือจะแง่มมาว่ะ โอ้ ภาพ 10 นิ้วก็กราบสวัสดีมายังปี้น้องแขกผู้มีเกียรติทุกท่าน เจ้าภาพเจ้างานเน่อ เจ้า วันนี้กิ๋นตานงานบุญ ปะต้อนักเลย ปอยหลวงมันเฮากั๋นเลยจ้ะ โอ้ แต่ โอ้ ครับ ครับ เอ้ย ป้าไปนั่งก่อนเถอะเน่อ 20 บาทแล้วก็นั่งนั่นล่ะ ก็เดี๋ยวมาใหม่เนาะ เออ เดี๋ยวมาใหม่ โอ้ โอ้ งานอะหยังเนี่ย อันนี้อะหยังอะ ปั๊มน้ำมันกั๋นอะ วันนี้งดขายน้ำมัน ฮะ วันนี้งดขายน้ำมันเน่อ โอ้โห โอ้ เนี่ยอย่างว่างานมันอะ ฮะ เปิ้นอย่าง ทำบุญโกดังกะ ตี้ไหน ทำบุญปุ้นละ ตังหลาย ไหน ปุ้นละ หลายกว่า ไหน ตังไหน หลายปุ้น หลายปุ้น ฮะ วันนี้มาตวยเขาเนาะ มาตวยจันติ๊บ มาตวยปานี เจ้า นะครับ วันนี้ก็ดีอกดีใจ๋นะ มาแอ่วเมืองลำปาง มาหันปี้น้องนะครับ ในบ้านเอื้อมก็ดี ปี้น้องอำเภอเมือง ปี้น้องแขกผู้มีเกียรติ บ้านใก้บ้านไก๋ เจ้า กิ๋นตานงานบุญได้มาพบมาปะกั๋น ก็ขอทุกท่านมีแต่ความสุขความเจริญเน่อ นึกสิ่งใดก็ขอให้สมความมุ่งมาดปรารถนา อยากมีบ้านใหม่มีโกดัง ก็ขอได้สมอย่างใจ๋นึก ตี้มาฟังจ๊อยฟังซอ ตี้ไหนมันบ่ม่วนบ่งานก็ขอกราบสุมาคารวะเน่อ จั่งซอกู้นี้มันบ่ค่อยเต๋ม โอ้ ครับ โอ้ มันก็เต๋มห้องบ่เต๋มห้องนะกะเนาะ วันนี้ต้องกราบขอบพระคุณสำหรับป้อสมเด็จกับแม่ปราณีนะเจ้า พร้อมกับลูกเต้าแล้วก็ญาติพี่น้อง และแขกผู้มีเกียรติทุกท่าน ตี้มาฮ่วมก๋านฮ่วมงานกั๋นนะเจ้าเนาะ อ่ะ บทมาตอนนี้ก็แต๊ฮ้องเล่นฮ้อง ก๋านจ๊อยก๋านซอมันจึงมีคนละอันคนละอย่างเนาะ เจ้า เฮาจะหื้อถูกใจ๋เปียงกู้อันปันอย่างก็บ่ได้นะครับ จันติ๊บปานี ปานีเป๋นจ้างซอวัยรุ่นตี้ก่ำลังติดอกติดใจ๋ของปี้น้องนะครับ สำหรับผมแม่นามมาจูขี้เมี่ยง อยู่บ้านแม่เต่าดิน ตำบลห้วยแก้ว อำเภอแม่ออนนะครับ ใก้กับน้ำพุร้อนนะครับ ปี้น้องไปตางปู๊นไปแวะเวียนแอ่วหากั๋นได้เน่อ ยินดีต้อนรับทุกผู้ทุกคนนะครับ ตี้จริงก็บ่ใจ้ว่างเน่อวันนี้นะครับเน่อ ฮะ มีงานกะเจ้า ฮับจ้างตัดหญ้า โอ้โห เอ็นดูล้ำชีวิตจ้างซอ เนี่ย เปิ้นว่าตั๋วต๋ายดีกว่ารายได้ตกนะครับ เสียงจ๊อยเสียงซอ เสียงแหบเสียงแห้ง ตะคืนก็บ่ได้หลับคืนโฮ่ง ไปฮ้องเพลงไหนอ่ะ มาฝันหัน อ้อ อันยังหลับก็ยังฝันหันอยู่กะ เออ บ่ได้หลับสักกำ แต่หลับก็ฝันหันนะมะ ไอ้ซออย่างว่าใหญ่บุญเนี่ย โอ้ อย่างใหญ่อะ เปิ้นตึงว่าบทนี้แต๊ฮ้องเล่นฮ้องอี้อะ ปี๋หน้าได้ย่างแล้วแม่เหย เปิ้นมีงานกั๋นลูบๆ เฮาตัดหญ้าว่าค่ำว่าค่ำ ไอ้นักแกบ่เนาะ ไปต๋ามนะเนาะ แฟนน่ะกิ๋นได้ 20 บาทละ เอา มันเน่อ แกตะเอ้ย กิ๋นข้าวกั๋นหมดแล้วเนาะ ตอง เปิ้นหลอนมันตวง วันนี้ก็บ้านใต้มาปังใส่ละบ้านเหนือ เมี่ยงส้มมาเปิ้งเกลือ เสือจะเปิ้งบุญเหล้า ขาด้วนนะขาหักจะเปิ้งไม้สวงเต้า คนใดเขี้ยวว่าวจะเปิ้งเขี้ยวฟักปอ โอ้ แล้วตั๋วป๋อมกี่ซี่เนี่ย สาม สามละ อ๋อ ม่วนเล่นนั่นละอ่อนนะ เปิ้งนมเห็ดลม เปิ้งคอนะไก่ เปิ้งบุญก่อนนอน จะเปิ้งจีนเน่า สัปเหร่อเปิ้งผี หงสีเปิ้งเขา แม่ญิงนี่เปิ้งเต้า แล้วเขาจะเปิ้งบุญนะ หัวควายเปิ้งหญ้า ปูปลาเปิ้งน้ำ หุงข้าวเปิ้งทำน้ำจำ เปิ้งวางขา ยางรถเปิ้งลม ตะบมเปิ้งยา เปิ้งไอ้จูนี่นะ แกเสื้อผ้าเหี่ยฟุ้ง โอ้ เปิ้งมันบ่มีเงินอย่างเปิ้นนะ โก กุ้งก็แก้ผ้า ขี้เหล้าก็มักหนู ขี้อู้ก็มักไม้ ขี้ยาก็มักไฟ ขี้พายก็มักผู้ ลายจูนี่เปิ้งอะหยัง เปิ้งหยัง มัวเล่นละบ่เปิ้งอะบุญวีนาปี เปิ้งอะบุญก้อยจอน เปิ้งอะบุญห้วย น้ำมวยก็เปิ้งอะนวลตี๋ เมียเปิ้งอะบุญผัว ชั่วเปิ้งอะบุญดี ส้วมเปิ้งอะบุญ กี้กะหรี่มันเปิ้งสามล้อ สวยเปิ้งอะบุญดอก ฮอกเปิ้งอะบุญหมู่ เอ็นก้อม ไอ้จูนี่เปิ้งหูก็บ่ เพลงเปิ้งอะดนตรี ทีวีก็เปิ้งคนผ่อ ที่มีเนี่ยเปิ้งหม้อ คนร้องยาขึ้นอะเมืองสอง ยังเปิ้งอะบุญตอง ยิ่งคกตำอะน้ำพริก เปิ้งบุญแก่นตำ แก่นข้าวสาลี เปิ้งหมอยปลาลำ สองแก่นบักกะลำ มายังตำหูขี้ จะนั้น จะนอคนไข้ก็เปิ้งหมอ จ้างซอก็เปิ้งปี๋ ในนะน้อง น้องจะยุ่ม ยิ้มกะจู โอ้ย แต่ โอ้ แดดออกไปแล้วฮะ ว่าไปเลย นายหมอคนแห่ก็เปิ้งของ ขายของก็เปิ้งแฮน ตำรวจก็เปิ้งด่าน คนขี้ข้าก็เปิ้งหมอน แตนเปิ้งก็เปิ้งแฮง ตุกแฮงก็เปิ้งดอน หลังคาก็เปิ้งก่อน เตียงนอนก็เปิ้งเดา โอ้ย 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 อะหยังแฮมหม้อ กูเจ็บบ่าบ้าหัวเข่า นี่แหละน้อง น้อง สรุปจูจะเอาเรื่องอะหยังมาเดี๋ยวนี้ โอ้ อะหยังมีไปสามเรื่องไอ้แม่นายเรื่องของมันน่ะ โอ้ เขาว่าใดน่ะ แล้วแต่มึงเลย ว่าไปว่ามันเลย เนย เขากิ๋นหยังกั๋นน่ะ กิ๋นหยังกั๋นน่ะ เหนือต้องเปิ้งใต้ ใก้ต้องเปิ้งไก๋ โฆษกเปิ้งไมค์ บอกไฟเปิ้งเฝ้า หนูเปิ้งกองหลัว เมียนี่เปิ้งหัวเด้า ม่วนเมื่อมันเข้า แต่ตุ๊กเมื่อเอาหลาน เดี๋ยวน้ำลำไยอ่ะ เอาน้ำลำไย อ๋อ น้ำลำไย ไปกิ๋นนักเบาหวาน ไอ้เนาะ แล้วก็ล้างไว้อย่าซอกก็แหละ โอ้ย ไปตรงไหนดีอะ น้ำลำไย เจ้าเฮย เหนือต้องเปิ้งใต้ ใก้ต้องอะเปิ้งไก๋ อะป้อใจ๋กิ๋นอะหยังแต๊ ส่องหน้าก็อี่ป้อก็อี่แม่ ไปฟั่งไม้แย่กำเดียวสูจะเมา น้ำลำไย ไอ้จูเมาแล้วมันจ้างมาเปิ้ง อิงเติงเมาะบ่หื้อได้ง้อมาได้เหงา มาวันนี้ตึงจะตัดใจ๋เหมากั๋นเอา ก็เอาละกั๋นแต๊ก็แต๊ โอ้ ขอแหมหน้อยอะ ขอ บ่ได้เตื้อ ไอ้จูเมาแล้วมันจ้างเพ้อ เปิ้นว่าน้ำลำไย วันนี้ก็ได้มาซอหันคุณแม่คุณป้อเปิ้นมาจัดหลาย เน่อเจ้า บ่มีงานละเฮาบ่ได้มาปะ บ่มีธุระเฮาบ่ได้ปะกั๋น ยามเมื่อบ่จัดก๋านจัดงานเฮาบ่ได้มาหาละหน้าปี้หน้าน้อง พ่องก็เมาก๊า พ่องก็เมาขาย จ้างปี้จ้างซอ ก๋ายขึ้นล่องขึ้นล่อง บ่ได้มาหาละหน้าปี้หน้าน้อง ยามเมื่อบ่มีก๋าน มีงาน สาวละปูนปะบ่าวเจียงใหม่ วันนี้มาฮับใจ๊ นั่งก็บนผาม กิ๋นเปิ้นได้กิ๋นตาน เปิ้นได้ตานใจ๊ งบประมาณก็บ่ใจ้ของน้อย ขอบคุณละเจ้าภาพในงาน มาวันนี้บ่ใจ้จะมาบ่อย นี่แหละน้อง น้องละนาย รวมกันเราอยู่ แยกหมู่เราตาย ถ้ารวมกันวุ่นวาย แยกกันตายดีกว่าอยู่ นายมอน เฮาได้มาซอต้องสูมาเหียก่อน บ่ใจ้วันหัวแล้ว ลุกม่อนกว่าเดือนร้อนกำลัง คนมาฟังซอมีตึงน้อยตึงหนาน ครูบาอาจ๋ารย์มีตึงหนุ่มตึงเฒ่า า ก่อนตี้จะอู้ออกไป ป้อจายจะเก็บกำมาเล่า นี่ละน้อง น้องละนาย เอาใจ้แหมหน้อยปะ เดี๋ยวโต้ เดี๋ยวโต้ มันเมาหมูคิงนั่นแหละ น้ำลำไย น้ำอ้อยก็โย ร้อนเอ๋ยกะ กระซิบนิ้วละไอ้จัวจังซอละ จะยกมาหมื่นยอละไหว้สาน้อมกราบ เป๋นตัดได้ก็ตี้มันผิดมันพลาด ขออย่าได้เป๋นบาป ขออย่าได้เป๋นกรรม เออ อี้กะ ลวกพ่อง เป๋นหยังน่ะ น้อมไหว้ วันนี้ก็มาบ้านเอื้องมาลำมาปาง สิ่งไหนละมันบางงามมาภูมิจะก่อนน้อมกราบ ขอสุมมาไปตังเจ้าภาพพี่น้องมานัก ขนาดบ่ฮู้ว่าอยู่ตังใดละวันนี้ กำจ๋าละมันบ่เต้ากำอู้ สุมมาพูดลูกพี่น้องตังหลาย ซอบ่ม่วนต้องขออภัยลำปางตังหลาย สายปี้สายน้อง สุมานะแม่เน้อ มันบ่ม่วนก็ขอไปจางหัวหมู่เอ็นดูเต๊อะ เอาล่ะ โอ้ มาแล้วดู น้องเป๋นป้อเอ็นดู ผมอายุหันแล้วก็ดีใจ๋ สงสัยจ้างปี้จะได้หาไปจูขึ้นรถแน่ คนละเฒ่า ขอเจิญมานั่งเฝ้า ฟัง เออนะ แบ่งกั๋น เอ๊ะ แต่ สอ ง กบเขียดปู๋ป๋าอยู่ยังบวกยังล่อง เปิ้นว่าฟ้าบ่ฮ้องฝนตึงก็บ่ตก เปิ้นว่ากิ๋นปู๋มาลำตัดหน้าอก ก็เปิ้นว่ากิ๋นก็มาลำตัดขา อุ้ย ป้อสมศักดิ์ได้จัดก๋านจัดงาน เอาจ้างซอนางพราหมณ์ เอาใจ๋ป้ออุ๊ยแม่อุ๊ย จิมและน้อง มาวันนี้ก็นั่งใจ๋ละเป๋นแล ป้อป้องก็เตียวตักแดด นั่งใก้นั่งใก้ละขอสวัสดีครับ กับปี้น้องตังหลาย มีแก้วสหายตึงคุณป้อคุณแม่ ให้เอาหม้อนึ่งก็มาตี๋ตางกอง ให้ยกหม้อตองก็มาตบตางแป้ ขอกราบสวัสดีกับคุณป้อกับคุณแม่ คนเฒ่าคนแก่ตี้เปิ้นมาแว่ฟังซอ เออ อี้กะ พระเจ้าแล้วก็ฟังจันติ อันนี้เวลาบ่าเดี่ยวนี้ไอ้จูก็มาแล้วบ่ ทำบุญเสร็จก็มานั่งฟังซอ ดีใจ๋แต๊เนาะกับปี้น้องจาวบ้าน ทำบุญร่วมชาติตักบาตรร่วมกั๋น ปี๋นี้ปะกั๋นลำปางม่วนลำ เจ้า จิมและน้อง เฮาได้มาซอจะขออนุญาต ยกมือขึ้นกราบตี้ได้ไหว้ได้สา เจ้าตี้เจ้าตาง เตวบุตรเตวดา ชวนพิษอาเชียงตาได้มาซอเหียก่อน เฮามางานป้อสมศักดิ์ แม่ปราณีฐานะเป๋นหล้าอ่อนนา เอาวันนี้ป้อแม่มาพักมาผ่อนงามหูงามต๋า ฟังซอ เปื้อจะได้เอามาซอคอ ก็ป้อแหบ บึดก็โดนไปแดด บึดก็โดนฝน ขอสุมาเน้อปี้น้องกู้คน ตี้มานั่งจ๋าก็กล่าวถ้อย สิบนิ้วว่าได้อู้ได้จ๋า ลางเตื้อปั๋ญญาชวนพิษบ่เถิงร้อย จิมและน้อง วันนี้หมู่เฮาก็มาต่อมาจ้อยป้อหนานป้อน้อยละเปิ้นอยู่ลุ่มอาม ตี้ไหนละมันบ่ดี ตี้ไหนละมันบ่งาม มายกเอาปื้นตี๋นฟังเต๊อะปี้น้องจาวบ้าน จับใจ๋แฮงละมันบ่แน่นใจ๋กา จับใจ๋ครูบาบ่ถูกใจ๋ลุ่มหาน เพราะจ้างซอมันเป๋นคนหลายอย่าง เตื้อบ่ม่วนบ่งอนเฮานั้นต้องอภัย เจ้า บทแต่เจ๊านี่ล่ำฮ่ำไปเรียบร้อยเนาะ มันบ่นานๆ ก็จะมีงานอยากฟัง วันนี้ นั่ง ปี้น้องไปหนีไก๋ ถ้าซอบ่ม่วน ต้องขออภัยเต๊อะ คนเมือง คนไทย คนไก๋ คนไกล คนยอง ปี้น้องก็บ่แถวเมืองลาว หนุ่มๆ สาวๆ เอาอาหน้าไป มาหมดเลยกาวันเนี้ย มาหมดสิ โอ้ ปี้น้อง กทม. ก็มา เปิ้นเอาจ้างซอเป๋นแผนกต้อนฮับ เฮาจะต้อนฮับญาติมิตรวงศา เดินต้าเดินตางไก๋ๆ เข้ามา อันนี้แล้วกาบอกว่าอยู่แถวกรุงเทพฯ กทม. สวัสดีครับ ปี้น้องครับ เมือง กทม. ครับ คนไทย อะไรทำไมละเฮามาสังเกต เป๋นละคนยองคนเมืองกรุงเทพฯ สู่เขาได้อู้จ๋าไป ซอภาษากลาง เขาฟังไม่รู้เรื่อง ฮะ นั่น เพราะว่าลูกบ่าวอี่ป้อซ้ำอยู่กรุงเทพฯ เดินตางมาก็ซ้ำว่าไก๋ แล้วเฮาก็จะเยียะอย่างใด อู้เป๋นไทยกั๋วมันบ่ถูกต้องอะ วันนี้ได้อู้ได้จ๋าต้อนฮับศรัทธาเอาอาปี้น้อง ลองแซมเปิลหื้อกำมา เยียะได้ซอไทยน่ะ ฮะ และน้อง สวัสดีครับปี้น้องนะ กทม. วันนี้นะผมมาจ้างซอจะต้อนฮับคนไก๋ มีทั้งคนเมือง มีทั้งคนไทย เอ๊ะ พูดอะไรนะเขาก็ฟังเต็มที ฟังคำเมืองไม่ค่อยเข้าใจ ผมจะซอไทยนะให้ฟังเดี๋ยวนี้ จาก กทม. มาฟังซอปี้ ผมจะซอดีๆ เป๋นภาษาไทย เออ โอ้ หันว่ามันชึงตึงนี่มันลวกเฮ้ย ปี้น้องบ้านไก๋เขาก็ฟังไม่รู้ ผมไม่จู้และไปอยู่เชียงใหม่ ผมจะซอเป๋นภาษาไทย พอเข้าใจให้ฟังดีนี้ ถ้าว่าปี้น้องเขาฟังเข้าใจ เขาจะให้รางวัลจ้างซอเดี๋ยวนี้ จริงลูก จริงสิ แน่นะ แน่สิ ซอสิ ถ้าได้ซอ เปิ้นจะหื้อรางวัลอีกอะ ซอไทย โอ้ย ต๋ายห่าละ ซอไทย เดี๋ยว เจ้าบ่ได้เฮียนมา อ้าว แม่ครูเจ้าสอนซอหื้อสอนเป๋นกำเมืองอะ ก็เขาอยู่ กทม. เขาว่าถ้าซอภาษาไทยเป๋นภาษากลางแล้วเขาจะให้รางวัล แล้วเราไม่ซอแล้วมันจะได้ยังไง มันโง่ เฮ้อ ด่าเฮาละก้อย ไม่ได้ด่า มึงมันเซ่อ ดีละมึงชึงตึงบ่ะ ผมไม่ได้เซ่อนะ ผมมันเซอะ เซอะ มันเป๋นยาเซอะ เซอะก็คือแง่ว แง่วมันเป๋นยา ไม่หลวก ไม่หลวกนี่มันอย่างใด ไม่เต็ม เออ ไอ้ลูกป้อแม่บ่หื้อเกิด คิงนี่มันลักมาเกิดแน่เลย บ่ใจ้บ่หื้อเกิด แม่ผมไม่เขผมเกิดซ้ำๆ ครับ แฮะ อี่แม่นี่นะ ครับ ใค่ได้จู๋ขนาดนั้นถึงเขมาเกิด ใจ้ ใค่ได้มาใค่เฮาออก โอ้ มันอย่างใดอ่ะ แล้วผมกับแม่ผมเนี่ยบ่ถูกกั๋นเมื่อผมอยู่ในต๊องแล้วนะครับ เอ้า อย่างมาเป๋นลูกเนรคุณ ผมบอกซื่อๆ นะ ผมไปดำหัวแม่ผมตึงวันเนี่ย เพราะหยัง หยังอะ มันเขผมเกิด โอ้ หมายความว่าใดเขเกิด 9 เดือนน่ะ เบ่งแอ่แอ่วะ เฮาก็ตี้หีมันผ่อแดดมันฮ้อนเนาะ ว้า ถ้าออกมาใจ๊หายากาหามาออก เฮ้อ อย่ามาคันแต๊คันว่า อี่แม่เบ่งตี๋นยันสองหิ้มหีไว้ หั้นตึงมาออก ว้าย ได้ปี๋ป๋ายครับ ป้อ เฒ่าเปิ้นอยู่ 9 เดือน มึงอยู่หั้นต๋ายตึงปี๋ป๋าย เออ ถ้าออกมาอีกใจ๊หายากา แล้วตี้ออกมาได้นี่คือหยัง ออกมาอย่างใดเนี่ย อี่แม่น่ะแกล้งเฮาอะ อย่างใดอ่ะ โฮงยาบ่ไป ฮะ มาห้านี่มาออกรอบเดียวนี่หรอก เออ ก็อยู่ในต๊องมันสบายบ่ สบายอ่ะ เวลามันไปน่ะ เฮานอนในต๊องมัน โอ้ อาศัยแม่ เวลามันไปงานวัดมันไปกิ๋นโรงทานนะ ถ้ามันกิ๋นขนมเส้นนะ ติดดั้งอี่ปุ๋มละ โอ้ ถ้ามันโจดลาบหายอกโตย เออ เนาะ เนาะ แล้วออกมาเนี่ยได้ใหญ่เนี่ย แม่นะกะ แม่เยียะ ซื้อยอดผักปังมากำกะ เอามาเจียวกิ๋นกะ ใจ้ไอ้ เนี่ย ต๋ามโมะหีแล้วเบ่งอะ ผักปังมันมื่นบ่ โอ้ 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 เอาผักปังทาหีแล้วก็เบ่งมันลุบซุบ โอ้ หัวสุกก็ฮวกว่ะ เอา เป๋นว่าเกิดเพราะผักปัง นะ เลยไปความบ่เต๋ม อ๋อ ปี้น้องมาผ่อมาฟังผม ก็ไปถือสาผม ผมตึงบอกแล้วว่าผมสึงตึง เซอะ แง่ว บ่หลวก แต่อดีตก็บ่ใจ้ธรรมดาเหมือนกั๋นนะครับ ฮะ หันหน้าผมอย่างอี้นะ เป๋นครูกะ ใจ้ไอ้ เป๋นหมอกะ ใจ้ เป๋นนายกกะ ใจ้ แล้วเป๋นหยังเดี๋ยวนี้ อดีตผมนะครับ เป๋นมโหกครับ ปวดท้อง นะ นึกว่าเป๋นคือเป๋นนัก นึกว่าได้เงินเดือนไป 200,000 อย่างใดก็อดฟังนะครับ เปิงตี้ ถ้าบ่ม่วนก็บอกผมจะลง อ๋อ อันนั้นหมอ เออ ถ้าม่วนก็โหอยู่ตวยกั๋นเนี่ย อันนั้นหมอ ผมนี่บ่กั๊ดใผนะ เอ้า วันนี้ผมมาลำปางนะครับ วันพูกนี่ปู๊นเน่อ ไปตี้ไหนอะ ใช้มือตัดหญ้าปู๊นครับ เอาเป่าปี๊บปะ ไป อ๋อ อยู่บนเวทีพออย่างเตวดา เออ เนี่ย พอวันพูก พยายามผ่อกั๋นไว้เนี่ย ปี้เลี้ยงมันมีนิยมเฮ้ย โอ้ นักแกพ่อง รสชาติมันเป็นยังไงเหรอ หวาน รสชาติมันทำไมละหวานจัง ที่มานั่งละเอามาให้กัน ขอบคุณนะสำหรับผู้ฟัง พอมานั่งละฟังกันนะเต็มที่ คนเมืองแล้วก็มา คนไทยแล้วก็มี วันนี้ก็มาฟังเสียงพี่ ขอให้ตั้งใจฟังดีๆ แล้วตัวผมนี่จะซอเป็นภาษาไทย เออ หื้อมันแชมเปิ้ลหื้อมันเนาะ Hello, my name จูขี้เมี่ยง Sing blank sing, Hessen my sing is bling, hand of wine, sing like wine ring, is sing, Hessen wine, I sing. โอ้ แล้วเฮาอีบ่าใหญ่ อีแม่ก็บ่ฮู้เรื่องอะ เออ แป๋ แป๋ บ่จ้าง เอาใหม่ Hello, thank you, my listen, please. Listen, my yes, you thank you, my you sing. เออ It's some right, why you sing? อ๋อ Hallelujah, sing is my บ่ใจ้อะ บ่ถูกต้องอะ Possibly. ว้าว Hey, hey, hey. โอ้ อะหยังนะ เป๋นบ่ฮู้เรื่องสักคน โอ้ นั่น โอ้ ญาติเปิ้นมาจากจอมตอง อู้ภาษาจอม เอาปู๊นก่ะ โอ้ แม่นเนาะ เออ ตี้ฮักเป๋นว่ามาจัดลอย เอ้ยก่ะ จอมตองนี่ก็แม่มากมอย บ้านอยู่ก๋อยมาเถิงตะกี้ มีแผวละปี้น้องดอยเต่า จะเล่าเอาซอบ่าเดี่ยวนี้ อ๋อ แล้วปี้น้องป่าซางลอ ต้อนฮับป่าซางหน่อยลอ ละปูนน่ะ เป๋นว่าละมีแบบปี้น้องยอง เออ เมื่อยามตอนละมาปะใส่กั๋นเนาะ ถ้าซอละมันมาหมุนมางาน ปี้น้องยองฟังก็จะหมุนยังอี คนยองก็มาหนักมาหลาย บางคนใค่เหี่ยว บางคนใค่ขี้ บางคนนั่งหน้าเวที หีก็ออกก็บ่ดำขุ่มมุม ก้อนกระโปงกะของบ่ใจ้สาธารณะ ลู่จุก ตัวมาอย่าตั้งตันนะปี้น้อง ตังเปื้อนพ้องก็โฮมมา สุมาปู่ป้าเอาลุง มาร่วมทำบุญในงานแม่นมั่น ทำบุญร่วมชาติมาตักบาตรร่วมขัน กำบันดีบางอย่างไปถือสาแถมซ้ำ แม่นเจ้า จี พอสุมาปี้น้อง ก็อู้เรื่องสวกเรื่องจีมันต้องมีตื่นเต้น อู้เรื่องถ้าเล่นมันต้องเล่นโป๊กขา อู้เรื่องหมอมันต้องผ่อตำรา อู้เรื่องหมามันต้องปากั๋นเห่า บทเมืองง่ายนี่ซอศีลซอธรรม ใบ้สี่ใบ้สามเอาใจ๋คนกิ๋นเหล้า บทเมืองง่ายห้ามเจ้าภาพเก๊าบทกิ๋นเหล้าอะต้องเข้าละ 4 โมง 3-4 โมงเดี๋ยวเปิ้นมาก็จบ หยอกเอาไป ก็มีเหล้ามีบุหรี่เอาจิ๊นมาใส่จิ๊น มากิ๋นแสงทิพย์จูจะกิ๋นแสงโสม แต่เวลาถ้าตะวันตกลง เอาใจ๋กู้คนละหื้อเปิ้นใจ๋ขึ้น ตกตึงนงตกตึกมันเสียว ไอ้จุกิ๋นเหล้าแก้วเดียวกะเดียวแก้เตียวเหี่ยฟึน มึงว่าไปลูก จิ้ม แต่นอ มาอ่อนลำปางไอ้กะตึงอะซักซึ่งรัก ตึงอะบวกหนึ่งมาเป๋นสองอะเป๋นสาม เจ้า วันนี้ขอบคุณกำลังใจ๋แถมกำ ปี้น้องอะวงวานอะเปิ้นก็มาหลายตี้ เตื้อเปิ้นเป๋นครูบาอาจ๋ารย์ ปี้น้องวงวานมางานครั้งนี้ มานั่งก็บ่ฟังซอปี้กั๋วมันจะบ่ดี บ้าแน่ ผมอยากขอสุมาคนแก่คนเฒ่าตี้เปิ้นมานั่งเฝ้ากั๋นตี้ลุ่มผาม ตี้ไหนละมันบ่ดี ตี้ไหนละมันบ่งาม มายกเอาเปิ้นตี๋นฟัง เหียเต๊อะจาวบ้าน ถ้าว่า เสียงซอ มันบ่ถูกหู วันนี้ผมไอ้จู๋ขอสุมาเหียครับ เจ้า จริงแลเนาะ ก็อยู่บนเวทีมีตึงดีตึงฮ้าย นักเลงเล่นไพ่กั๋นบ่ได้มันก็เสีย จ้างซอบ่ดีตึงบ่มีใผเชียร์ บางพ่องก็มักเบียร์ บางพ่องก็มักเหล้า มักลาบมักลู่ ใส่เพียดีขม ตับไตไส้หล่นละแป้งอนมซาเก๊า ซอบนเวทีถ้าบ่มีเรื่องเด้า จะหื้อไอ้เขย่า เอากุ้งกุ้ง มันหล่อเฮาเองอะ เอาเป๋นกำกั๋นเนาะ เจ็บหัวเข่า คนฟังคนผ่อหื้อเปิ้นได้คึกคัก หนักจ้วยกั๋นเอา เบาจ้วยกั๋นจุง ของกิ๋นจะลำมันอยู่ตี้คนปรุง คนเฮาเปิ้นชอบบุญ แต่ไอ้จู๋มันชอบเด้า คนไทยชอบเม็ก เจ๊กชอบก๋าขาย อู้เรื่องบ่ซากต๋าย มันยืดยาวยืดยาว แม่ก็ยังมาผ้าแมสอ๋อ จริง อะแลเนาะ มาเต้น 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 มาม่วน มีฮูละบักว่า มันมาม่วนแก่นต๋ามลก บ่ส่วนลก ทำบ่ส่วนลำ บุญบาปเวรกรรมอย่ายกไว้ตางอื่น เวลายามเจ๊า ทำให้น้องสักมาต๋อนบ่าย ทำมาละบ่ายจู๋ใจ๋ขึ้น เดี๋ยวมึงกลับ ถ้าจะแก้ผ้าเหีย เปิ้นจะเล่นงัวติดหื้น เดี๋ยวคนตื่นตึงป้อย โอ้ ไอ้นี่ซอเปลืองพื้นที่ กันเดียวงัวผู้กาจะเปิ้นงัวแม่มุก งัวมุกมามุกก็จะเตะกะเปิ้นเตะต่อย คนผ่อคนฟังผู้กันเต็มป้อย งัวแม่มีหอย งัวผู้กาก็เปิ้นก้น กะเดียวผ่องัวแม่มุก เอาหัวสู้ กะเดียวงัวผู้กาจะโป๊ะขาขนาดยนต์ จะไปเหง้าต๋าย เอ๊ะ เอา นั่นแหละ อ๋อ เหง้า ไอ้นี่มันใส่กระโปรงไปอะ หัวเข่า อ๋อ มันจะเป๋นอะหยังก่อ งัว งัว งัวผู้กาจะเข้าหางัวแม่มุก เอาหัวมาซุกปื๊ดกั๋นก๋างหาม จู๋เหยจะไปฟังลุงลัง อี่แม่นั่งฟังอี่ป้อเปิ้นจะโขด กิ๋นข้าวตอนละมาซอก๋างหาม ซองามๆ อันตี้มันมีประโยชน์ ไปเอาว่าตังธรรมมาสูนกับโลก อันบ่าห้าหำโอด ไอ้จู๋ไปชึ่งตึ๊ก ว่ามันเข้าไป จะเอาว่างัวผู้กาเข้าหางัวแม่มุก จะเอาหัวมาซุกปื๊ดเข้าดอยหมึก คิงเปียหาจะปัด คิงจับหาจะดึง ซอกับคนอะซึ่งตึง มันถ้าจะเป๋นโรคฮ้อ ไอ้จู๋ไปซอหาอย่างลิง จู๋เหยไปซอหาอย่างลิง กาว่าคิงลืมกิ๋นยากั๋นวอ จิ้ม เดี๋ยวๆ อะแลเนาะ เดี๋ยวๆ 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 ไอ้คิงนับอย่างเดียวเนี่ย นับหมู่ตี้หลับเนี่ยก่ะ ใครอะ ใครหลับยกมือ มันเป๋นยังไง ฮะ มันไม่สนุกเหรอ ให้ผมทำยังไง จู๋ แล้วจันทิพย์พันนีมาหัวเราะกันทั้งงาน พอผมขึ้นมาทำไมหลับกันเงียบเลย เพราะอะไร แสดงว่าเขาซอบ่ม่วน แสดงว่าเฮานี่ซอม่วน เขาเหรอ เปิ้นเลยหลับ โอ้โห เปิ้นเลยหลับ ไม่ดูเลย แล้วผ้าแมสอะ ทำไมไม่ออกกันบ้าง กลัวอะไรกันนักหนาโควิด อ๋อ โรคภัยไข้เจ็บมันมา มันบ่ใจ้บอกล่วงหน้าลูกจู๋ ไม่ต้องกลัวโรคหีสต๊อก อะ อะหยังก่อ โรคมาใหม่ โรคหยังก่อ โรคหีสต๊อก มันหยังหีสต๊อก โรคญี่ปุ่น ปวดท้อสีจะเน่า โรคนี้กำลังมาแรง อี้ โรคหีสต๊อก มันไปเอาไหนมาบ่ะ มันฟังกำบ่ถูกต้องกั๋นเนี่ย เปิ้นข่าวตึงวันนี่เนาะ ว่าใด ระวังนะ โรคนี้มาจากประเทศญี่ปุ่น โรคนี้คือโรคหีสต๊อก เปิ้นว่าฮีทสโตรก เออนะ ฮีท ฮีทสโตรก โอ้ย ต๋ายแล้วอีแม่เอ้ย ไปมาฟังกำไอ้จู๋เน่อ เดี๋ยวก่อน แม่หีสต๊อกสไตล์ มันเสียงมันหวานแล้ว